동해 바다 위를 달리는 모노레일 타봤어? 바다 위를 달리는 기분 상상만 해도 설레지 않나요? 투명한 바다가 발밑으로 펼쳐지는 이곳? 진짜 그림 같은 풍경에 입이 떡 벌어져요. 아기자기한 해안 마을 풍경은 덤. 여유와 낭만을 동시에 느낄 수 있어요. 물 색깔 좀 보세요. 에메랄드빛 바다의 마음을 뺏길 수밖에 없어요. 영화 촬영지도 찾아보고 하트 해변도 찾아보세요. 울진에서 만나는 스카이레일 함께 오고 싶은 사람 누구?